ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีล เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 8 เดือนกุมภาพันธ์ พุทธศักราช 2565 วันนี้เป๋นวันเดือน 5 เหนือ ขึ้น 7 ค่ำ เดือน 5 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลายในรายก๋าน เสียงธรรมแสงอรุณ ต๋ามปกติแล้วก็จะได้สวดมนต์ธรรมจักรกัปปวัตตนสูตร แล้วก็สวดมนต์บทแผ่เมตต๋าใหญ่ แต่เนื่องจากว่าวันนี้มีเรื่องราวตี้จะเล่าหื้อญาติโยมฟังต่อต๋อนตะวาเมื่อเจ๊า แล้วก็ถ้าวันนี้บ่จบ ก็จะเอาค้างไว้แถมต๋อนเนาะ ไปเล่าวันพูกแถมต๋อน หื้อศรัทธาญาติโยมท่านตังหลายได้ฟัง เรื่องราวอย่างใด หลายท่านก็คงปอจะจ๋ำได้ ถ้าคนใดตี้ฟังรายก๋านตะวาช่วงตี๋ 5 นะ ตี้ฟังตะวานี่ หลายท่านก็คงจะลืมแล้ว โอ้ ปอลืมละท่าน บางคนก็ยังบ่ลืมเตื้อ จ๋ำได้อยู่ ปอจะปะติดปะต่อเรื่องราวได้อยู่ เรื่องของพระชัมพุกะเถระ ตี้อดีตชาติไปกล่าวร้ายใส่ร้ายเสียดสีพระอรหันต์ ว่ากิ๋นอุจจาระ กิ๋นปัสสาวะ กิ๋นคูถกิ๋นมูตรดีกว่า ดีกว่าจะมาปฏิบัติอย่างนี้ ตกมาปิ๊กมาเกิดแถมกำก็ได้มากิ๋นอุจจาระแต๊กำเก่า จื้อว่าชัมพุกะ แปลว่าผู้ประพฤติน่าเกลียดนะ ศรัทธาญาติโยมก็ไปอยู่กับหมู่อาชีวกะ คือหมู่ชีเปลือย มีวันนึ่งหมู่อาชีวกะไปฮับก๋านกิ๋นอาหารตี้บ้านของศรัทธา บ้านของผู้อุปถัมภ์แต่ละคน หมู่อาชีวกะก็จวนชัมพุกะไปตวย ติดต๋ามไปตวย แต่บ่ยอมไปกิ๋นอาหารตวยเปิ้น บ่กองไปเถิงบ้านก็ลักลอมแลมไปในห้องน้ำ ไปในห้องส้วมนะ ไปกิ๋นอุจจาระ กิ๋นคูถกิ๋นมูตรไปเหีย ต่อมาหมู่อาชีวกะฮู้ สอบสวนเข้า สอบสวนเข้าก็ โอ้ บ่สมควรตี้จะอยู่ในกลุ่มของอาชีวกะ ก็โดนขับไล่ อันนี้ความเดิมตะวานะ ชัมพุกะนี่ก็โดนไล่ออกจากหมู่อาชีวกะ ชัมพุกะไปตี้ไหน ไปอยู่ตี้ไหนต่อ และจะมีความประพฤติจาใดก็ฟังกั๋น ในเวลา 30 นาทีตั้งแต่นี้ ถ้าว่า 5 โมงเกิ่งก็ฟังท่านสาธิตต่อ ชัมพุกะไปอาศัยอยู่ตี้เชิงเขาใก้ๆ กับบริเวณหินดาดตี้คนตังหลายปากั๋นมานั่งถ่ายอุจจาระ คือก๋านนั่งถ่ายอุจจาระของคนสมัยนั้น สมัยโบราณนี่ก็บ่มีห้องน้ำ ไปนั่งหนักถ่ายหนักตี้ก้อนหิน แล้วก็หื้ออุจจาระนั้นไหลตกลงไปตังลุ่ม จากนั้นชัมพุกะก็แอบลงไปกิ๋นอุจจาระเหล่านั้นต๋อนก๋างคืน เขาจะใจ๊มือข้างนึ่งจับก้อนหินไว้ ยืนด้วยขาข้างเดียว แถมข้างนึ่งก็จะงอ แล้วก็ย่ำอยู่บนตี้หัวเข่า แถมข้างนึ่งเขาก็ยืนเหงยหน้า แล้วก็อ้าปากกว้างๆ บรรดาหมู่มนุษย์ก็เตียวเข้ามาตี้บริเวณหินดาดเปื้อจะปลดทุกข์ ไปหันใส่ชัมพุกะก่ำลังยืนอยู่ เมื่อหมู่มนุษย์ปลดทุกข์เสร็จแล้ว ก็เข้ามาไหว้แล้วก็ถามว่า โอ้ ท่านผู้เจริญ เหตุใดถึงมายืนขาเดียว แล้วก็เหงยหน้าอ้าปากอย่างนี้ ชัมพุกาชีวกะนี่ก็ตอบว่า ฉันเนี่ย บ่กิ๋นข้าว บ่กิ๋นอาหาร บ่กิ๋นน้ำ แต่ว่ากิ๋นลมเป๋นอาหาร บ่กิ๋นอย่างอื่น ตี้ต้องยืนขาเดียวนี่ก็เป๋นเพราะว่ามาบำเพ็ญบารมี บำเพ็ญตบะ ก็เลยเหยียบแผ่นดินไว้เสียขาเดียว ถ้าเอาแข้งข้างนี้ลง ถ้าย่ำตึงสองข้างนี้ แผ่นดินจะไหวนะ ก็จ๋ำเป๋นต้องยืนขาเดียวอย่างอี้ นั่งก็บ่ได้ นอนก็บ่ได้ ก่ำลังบำเพ็ญบารมีอยู่นั่น คนตังหลายฟังอย่างอั้นแล้วหันท่าทางก็เจื้อ ปากั๋นไปอู้ปากต่อปาก ล่ำลือกั๋นออกไปว่า โอ้ เปิ้นประพฤติเข่ง เนี่ย อาชีวกะคนนึ่ง โอ้ เป๋นอรหันต์ บำเพ็ญบารมีตบะแก่กล้า บ่เกยหันนักบวชคนใด บ่เกยหันพระคนใดทำได้อย่างนี้ หมู่เฮาควรไปแอ่วไปไหว้ เปื้อความเป๋นสิริมงคล เปื้อความโจคดีของหมู่เฮา เนี่ย โอ้ คนตังหลายนัก ปากั๋นนะ บักบั่นกั๋นไป พ่องก็เอาอาหารดีๆ ไปหื้อ เนี่ย ต่างก็วิงวอนขอโจคขอลาภขอสะปะ เนี่ย โอ้ ศรัทธาญาติโยม แล้วก็คนตังหลายก็ว่า บ่าเดี่ยวนี้เอาอาหารมาหื้อต้านแล้ว ขอหื้อกิ๋น จะได้มีก๋ำลังในก๋านบำเพ็ญบารมี ชัมพุกะนี่ก็บอกว่า โอ้ เฮาบ่กิ๋นนะ เฮากิ๋นลมเป๋นอาหาร บ่กิ๋นอย่างอื่น นะ ถ้าขืนเฮากิ๋นอย่างอื่น นะ บารมีฤทธีจะเสื่อม ว่าอั้น เมื่อคนตังหลายรบเร้าหมั่นเข้า หมั่นเข้า ชัมพุกะก็หื้อคนตังหลายก็ เอ้า ไปเอาอันใบหญ้าคามา นะ เอาใบหญ้าคามา ไปตึ๊ดเอาหญ้าคามา แล้วก็หื้อคนตังหลายเอาหญ้าคานั่นไปแตะต๋ามอาหาร ต๋ามยา ต๋ามครัวตี้เปิ้นเอามาหื้อ แล้วก็ตั๋วเองก็แลบลิ้น แล้วหื้อคนตังหลายเอาหญ้าคานั่นป้ายมาแตะปลายลิ้นอี้ลอ เออ ถ้าใค่หื้อเฮากิ๋นก็ เอ้า จะตวยใจ๋อี้ลอ บ่ขัดศรัทธาอี้นะ มันจ้างเยียะแต๊ ศรัทธาญาติโยม อ้าปากแลบลิ้นออกมา หื้อคนเอาหญ้าคาไปแตะอาหาร แล้วเอามาป้ายตี้ลิ้นตั๋วเอง จากนั้น ชัมพุกะนี่ก็หื้อปอนบอกว่า เออ ปิ๊กไปเต๊อะ ต้านตังหลาย อี้ละ เต้าอี้ก็ปอ ปอละ ปอละ เต้าอี้ก็ปอละ อี้ลอ เออ เป๋นประโยชน์ละ ขอหื้อความสุขความเจริญจงมีแก่ต้านเน่อ ปอละ ปอละ เต้าอี้ปอ ปอ ปอ อี้นี่ ญาติโยมตังหลาย เออ ชัมพุกาชีวกะ มีความประพฤติคือเป๋นชีเปลือย ป่วยตั๋ว กิ๋นคูถ คูถในตี้นี้ก็คืออุจจาระ แล้วก็โดนหมู่อาชีวกะ ต๋อนตี้มาเข้าหมู่เข้าพวกน่ะ เขาขุดหลุมฝังมันโล ขุดหลุมฝังแล้วก็เหลือมอกคอนี่ เขาปากั๋นลกผมมันน่ะ แล้วก็นอนบนแผ่นดิน ไปนอนในตี้เวลาคนบ่หัน แอบหลับ แอบนอนในตี้มุมมืดเนี่ย ทำอย่างนี้ถึง 55 ปี๋ ศรัทธาญาติโยม ในจั๊นอรรถกถา เปิ้นได้อธิบายเพิ่มเติมว่า ฉัมพุกาชีวกะนี่บ่อาบน้ำ เอาตั๋วไปเกือกกั๋วกับธุลีกับฝุ่น เอาฝุ่น เอาขี้ดิน เอาฝุ่นมาตาตั๋ว แล้วก็โดนถอนผมถอนหนวด ยืนเท้าข้างเดียว บ่ฮับกิจนิมนต์ อธิษฐาน อดอาหาร กู้เดือนก็จะใจ๊ป๋ายหญ้าคา แล้วก็อาหารของผู้ตี้ต้องก๋านมาทำบุญกับตน แล้วก็เลียหญ้าคาโดยปลายลิ้น ก็ทำเฉพาะก๋างวันเต้าอั้นนะ เดือนละนึ่งครั้ง คนตังหลายทำบุญกับเขานี่เดือนละครั้งเนาะ แต่ก๋างคืนก็แอบไปกิ๋นคูถ คือไปกิ๋นอุจจาระ แต่บ่ได้กิ๋นคูถตี้สดนะ ยังมีสด มีสะสม มีแห้งอยู่กะ บ่ได้กิ๋นคูถตี้สด เพราะว่ากั๋วมีสัตว์อาศัยอยู่ กิ๋นคูถตี้แห้งแล้วก็เมิน ว่าสมมุตินักแกกะ คนตังหลายยิ่งเข้าใจ๋ว่า โอ้ อันนี้เป๋นสมณะตี้ปฏิบัติตบะแก่กล้า เอโล ศรัทธาญาติโยม อ้าว ต๋อนนี้จะมาเถิงต๋อนพระพุทธเจ้าไปโผดแล้วเด้อ ใก้แจ้งวันนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดเวฬุวัน ตี้กรุงราชคฤห์ พระองค์ก็ตรวจดูสัตว์โลก ก็ปบฉัมพุกาชีวกะเข้าข่ายพยานพอดี ท่านผู้ฟังญาติโยม ก็ยังแควนบุญเก่ามีน้อย พระองค์หันว่า ฉัมพุกาชีวกะนี่ บารมีแก่กล้าแล้ว แล้วก็มีอุปนิสัยตี้จะได้บรรลุอรหันต์ พระองค์ก็ดำริตี้จะเสด็จไปโปรด พระองค์ก็ตรัสธรรมเตสนา แล้วจะทำหื้อฉัมพุกะเกิดความสวัสดี ในเวลาบ่าย พุทธองค์ก็ตรัสบอกพระอานนท์ว่า อานนท์ ตถาคตจะไปปบกับฉัมพุกาชีวกะ ขอหื้อตถาคตไปเพียงลำพังแต่พระองค์เดียว นะ เสร็จแล้วก็จะกลับมา พระองค์ก็ออกจากวัดเวฬุวัน หมู่เตวดาก็ฮู้แล้วว่าพระพุทธเจ้าพระองค์จะเสด็จไปสถานตี้ใด สถานตี้นั้นมันน่าเกลียด เพราะว่ามันเป๋นตี้สกปรก เตวดาก็เลยบันดาลหื้อฝนตกนะ ชำระล้างสถานตี้นั้นหื้อสะอาดเสียก่อน แล้วเตวดาตังหลายก็ใจ๊เทวานุภาพเยียะหื้อฝนตก สถานตี้ตี้ฉัมพุกะอยู่นั้นก็สะอาดสะอ้าน ปายบ่ปอก็มีฝนดอกไม้ห้าสีตกลงมาทั่วบริเวณตี้หินดาดนั้น พระองค์เสด็จเถิงบริเวณหินดาดตี้ฉัมพุกะยืนในเวลาต๋อนเมื่อแลง พระองค์ก็ตรัสฮ้องว่า ฉัมพุกะ เขาได้ยินแล้วเขาก็ว่า ใผ เยียะหยังมาฮ้องเฮาว่าฉัมพุกะ นะ พระพุทธเจ้าก็เลยถามว่า ต้านเป๋นใผ นะ ฉัมพุกะก็ตอบว่า เฮาเองฉัมพุกะ พระองค์ถามว่า ต้านมาอยู่อย่างนี้ เฮาปฏิบัติบำเพ็ญตบะ นะ ฉัมพุกะก็ว่า มีอะหยังกับเฮากา สมณะ นี่ลอ ศรัทธาญาติโยม สมณะมีอะหยังกา นี่เนาะ แล้วพระองค์ก็ตรัสว่า โอ้ เฮาจะขอพักอยู่ตี้นี่สักคืน ท่านจงอนุญาตเต๊อะ ฉัมพุกะก็ว่า โอ้ สมณะ สถานตี้ตั๊ดนี้เนี่ย บ่มีหื้อตี้จะมีหื้ออยู่เน่อ พระองค์ก็ตรัสต่อไปถามว่า โอ้ ฉัมพุกะ ท่านจะไปอู้อย่างอั้นกา เฮามาอาศัย ขออาศัยคืนเดียวบ่ดาย ขอหื้อเฮาอยู่เต๊อะ ท่านบำเพ็ญปฏิบัติบรรพชิตควรเมตต๋าต่อบรรพชิตตวยกั๋นกา นี่ลอ พุทธเจ้าว่า มนุษย์ก็ย่อมเข้าหากั๋นกับมนุษย์ได้ สัตว์ก็ย่อมเข้าหากั๋นได้ นะ แล้วก็ฉัมพุกะก็ถามว่า โห แล้วตั๋วท่านเป๋นบรรพชิตกา นี่เนาะ เป๋นนักบวชกา พุทธเจ้าก็ตอบว่า แม่นแล้ว นะ เฮาเป๋นบรรพชิต เฮาเป๋นนักบวช ฉัมพุกะถามว่า ถ้าท่านเป๋นบรรพชิตแล้วเนี่ย น้ำเต้าทัพพีสำหรับโบกควันของท่านอยู่ตี้ไหน นี่ลอ เส้นด้ายสำหรับปู๋จายันของท่านอยู่ตี้ไหน คือน้ำเต้ากับทัพพีเนี่ย ศรัทธาญาติโยม เป๋นเครื่องหมายบอกแบ่งวรรณะลอ นะ คือว่าเขาก็จะมีความเจื้อกั๋นในสมัยนั้นเนาะ ห้อยน้ำเต้าไปตวย อี้นะ ศรัทธาญาติโยม เป๋นเครื่องหมายบอกวรรณะ พุทธเจ้าก็ตรัสต่อว่า สิ่งของตี้ท่านถามเถิงนะ เฮาก็มีอยู่ แต่ว่าบ่ได้เอาติดตั๋วมาตวย มันเป๋นภาระในก๋านตี้จะท่องเที่ยวไป นี่เนาะ ฉัมพุกะฟังแล้วก็เริ่มเกียจเริ่มโขด เออ ท่านบ่มีสิ่งของเหล่านี้ติดตั๋วนะ แล้วจะไปตี้ไหนได้อย่างใด อี้ลอ ถ้าเป๋นบรรพชิตนี่จะต้องมีก่ะ ต้องมีน้ำเต้า ต้องมีทัพพี เอาไว้โบกควัน ต้องติดตั๋วไปกู้ตี้ก่า อี้ลอ พระองค์ตรัสว่า เออ จ้างก่อนเต๊อะ ฉัมพุกะ อย่างใดอย่างใดเฮาขออยู่ตวยนี่สักคืนนะ ฉัมพุกะก็บ่ได้นะ อยู่นี่บ่ได้นะ เห็นมันขางเนาะ มันขาง มันขางอุจจาระ ขางหลุมขุดของมันนี่นะ ฉัมพุกะนี่ พระพุทธเจ้าก็ พระองค์ก็จี๊ไปตี้เงื้อมเขาใก้ๆ แล้วพุทธเจ้าพระองค์ก็ตรัสถามว่า อันฉัมพุกะ เงื้อมเขาตี้หั้นเนี่ย มีใผอยู่ก่อ ฉัมพุกะก็ว่า บ่มีใผอยู่ลู พระองค์ก็ว่า ถ้าอย่างอั้น เฮาจะไปอยู่ตี้หั้น ฉัมพุกะก็ไปแหละ เนาะ ศรัทธาญาติโยม ก็ไปลอ อี้เนี่ย พระองค์ก็เสด็จไป ไปตี้เงื้อมเขาใก้ๆ ตี้ฉัมพุกะอยู่หั้นเหมือนกั๋น พระองค์ปูผ้าแล้วก็ประทับนั่ง ขณะตี้ฉัมพุกะชีวกะก็ยืนขาเดียวนะ เหมือนเดิม อ้าปากอยู่หั้นนะ พอแล้วก็ฮู้สึกว่าวิตกกังวลว่า เออ คืนนี้เฮาบ่ได้กิ๋นละ สมณะคนนี้ซ้ำมาอยู่ใก้นี่เหีย เออ เฮาบ่อาจจะมีโอกาสได้ไปกิ๋นคูถ กิ๋นอุจจาระ คงจะบ่มีโอกาสละอี้นะ ก็เริ่มตะวันตก ปฐมยามก็คือตั้งแต่ตะวันตกลงมานะ ไปจ๋นเถิงเวลาเกือบเตี้ยงคืนเนี่ย เปิ้นฮ้องปฐมยาม ต๊าวมหาราชตึงสี่ จากจั๊นจตุมหาราชิกา เปล่งรัศมีมา มาเข้าเฝ้าพุทธเจ้าสักบึดนึ่งก็ไป เพราะว่าเวลาอย่างนั้นน่ะ เปิ้นตอบปัญหาเตวดาโดยพุทธกิจพุทธเจ้า โห ชีวกะก็หัน ปะโต้ เป๋นแสงอะหยังมา ปะโต้ แปลกใจ๋ ตก ต๋อนมัชฌิมยาม ก็คือกลางคืน ตั้งแต่เตี้ยงคืนไปเถิงใก้แจ้งนี่ เปิ้นฮ้องว่ามัชฌิมยาม กำนั้นต๊าวสักกะเทวราชคือพญาอินทร์มาละ แผ่รัศมีเปล่งแจ้งยิ่งกว่าต๊าวตึงสี่ พญาอินทร์มาเข้าเฝ้าพระพุทธเจ้าแล้วก็ไป สัมภุกะหันแล้วก็สงสัยว่า แสงอะหยังแจ้งเหลือเก่า โอ้ แสงปุ้งมาหั้นลู่เนี่ย บ่ากองใก้แจ้ง บ่เอี้ยกะเนาะ มืดซุมซิมเนี่ย ตั้งแต่ตี 3 ตี 4 เนี่ย เปิ้นฮ้องว่าปัจฉิมยาม ต๊าวมหาพรหมมาว่ะ ศรัทธาญาติโยม มาเข้าเฝ้าพุทธเจ้า ปะโต้ กำนั้น แสงทั่วป่าทั่วบริเวณเปล่งแจ้ง อ้าว ต๊าวมหาพรหมเฝ้าพุทธเจ้าสักบึดนึ่งก็ไป ชีวกะเก็บความตื่นเต้นความสงสัยไว้ตลอดทั้งคืนน่ะ เอ๊ะ สมณะนี่เป๋นใผ ยังมีมักมีกระแสงเปล่งแจ้ง เกิดอะหยังขึ้นนะ ก็เลยลืมตี้จะไปกิ๋นอุจจาระ ไปกิ๋นคูถกิ๋นมูตร ตกมาเจ๊าแจ้งมา เอ้า ยอมเข้าเดินหาพุทธเจ้าแล้วก็ทักทาย เอ้า เฮาเก็บความสงสัยไว้ทั้งคืน ตัดสินใจ๋ถามดีกว่า สัมภุกะก็ถามพุทธเจ้าว่า มหาสมณะ มีใผมาแอ่วหาต้านต๋อนหัวค่ำกา อี้ลอ ข้าพเจ้าหันว่ามีแสงสว่างจ้า พุทธเจ้าก็ตอบว่า ต๊าวตึงสี่มาแอ่วหา นะ ถามว่า สัมภุกะก็ถามว่า เยียะหยังเถิงมาหา พุทธเจ้าก็ตอบว่า หมู่บรรดามหาราชตังสี่ ต๊าวมหาราชตังสี่มาเปื้อจะปรนนิบัติเฮา สัมภุกะก็ถามว่า โห ตั๋วต้านอยู่เหนือต๊าวตังสี่แถมกา พุทธเจ้าก็ตอบว่า แม่นแล้วสัมภุกะ เฮาเป๋นผู้ยิ่งกว่ามนุษย์และเตวดา สัมภุกะก็ถามว่า แล้วต๋อนนั้นก๋างคืนเนาะ เฮาเริ่มสนใจ๋แล้วเนาะ เริ่ม พุทธเจ้าเปิ้นมีกุศโลบายเนาะ เปิ้นหื้อสัมภุกะนี่เข้าหา แล้วก็สอบถามหื้อมีจิตใจ๋อ่อนไปก่อนอีกอะ อัน แล้วเมื่อคืนเดิ็กๆ ลู นี่ละ ใผมาแอ่วหาแถม แสงแจ้งกว่าเก่านั้นเป๋นใผ นี่ละ ถามอี้นะ พุทธเจ้าก็ตอบว่า อ๋อ อันนั้นเป๋นพญาอินทร์อย่า ต๊าวสักกะเทวราชก็ เปิ้นก็มาถามปัญหา มาปรนนิบัติเฮาเหมือนกั๋น นะ สัมภุกะก็ถามว่า โอ้ สมณะ ต้านนี่เหนือกว่าพญาอินทร์แถมกานี่ พุทธเจ้าก็ว่า แม่นแล้วสัมภุกะ เฮาตถาคตเหนือกว่าต๊าวสักกะเทวราช แน่ เป๋นเพียงแค่เทวดาตี้มาอุปัฏฐากเฮา แน่ ต๋อนตี้เฮาป่วยบ่สบาย เป๋นเหมือนสามเณรตี้มาดูแลภิกษุ นั่นคือต๊าวสักกะเทวราช คือพระอินทร์ อุปมาอย่างนั้น แล้วสัมภุกะก็ถามว่า โอ้ ก่อนใก้แจ้งหั้นลอ ใผมาแถม กำนี้แจ้งตึงป่าเลย ตู้แจ้งขนาด นะ พระองค์ก็ตรัสว่า อ๋อ ผู้ตี้มานั้นน่ะ หมู่พราหมณ์ หมู่จาวโลกตังหลาย นะ เวลาจ๋ามก็ดี ตกใจ๋ก็ดี จะเอ่ยจื้อของต้านนี้คือต๊าวมหาพรหม คนสมัยโบราณนี่เปิ้น สมัยนั้นนี่ หมู่พราหมณ์หมู่นี่เขาเปิ้นนับถือพรหม พระพรหมลอ เวลาตกใจ๋หยังก็ พระพรหมเจ้าข้า อย่างเฮาตกใจ๋ คุณพระช่วยด้วย พุทโธธัมโมสังโฆ เนาะ แต่บ่าเดี่ยวมันตกใจ๋มันว่าไปเลยเนาะ คนเฮาบ่าเดี่ยวตกใจ๋นี่ว่าไปเลย นะ จ๋ามก็ฮัดเช่ยพระพรหมเจ้าข้า เป๋นทำนองเนี้ยนะ สัมภุกะก็ว่า โอ้ สมณะ ต้านมีศักดิ์เหนือกว่าต๊าวมหาพรหมแถมกานี่ พุทธเจ้าก็ตอบว่า แม่นแล้ว เฮาเป๋นยิ่งกว่าพรหม ชัมพุกะก็บอกว่า โอ้ มหาสมณะ ต้านเป๋นใผกั๋นนี่ โอ้ อัศจรรย์แต๊ๆ ตั๋วเฮาอยู่ตี้นี่มาเถิง 55 ปี๋ ยังบ่เกยมีเตวบุตรเตวดาแม้แต่องค์เดียว มาแอ่วมาหา ทั้งตี้เฮาบำเพ็ญบารมี เฮากิ๋นลม ยืนขาเดียว เฮาบ่นอน เตวดาหมู่นั้นบ่เกยมาหาเฮาเลยนี่ เอ๊ะ เป๋นจาใดหา สมณะ อิโล ชัมพุกะถามพุทธเจ้าไป พระพุทธเจ้าพระองค์จะตอบจาใดนะ แล้วพระองค์จะมีวิธีโน้มน้าวจิตใจ๋ของชัมพุกะนี่ หื้อมาเลื่อมใส แล้วก็มีใจ๋มาตังปฏิบัติจาใด ก็เวลาก็หมดลงไปเสียแล้วนะ ญาติโยมก็รอติดต๋ามฟังในวันพูกเนาะ วันพูกเวลาเดิมนะ วันพูกนี้เวลาเดิม แล้วก็คืนนี้ก็ปะกั๋นเน่อ เวลา 2 ทุ่มเถิง 4 ทุ่ม คืนนี้ รายก๋านอาตมาจะแตนเณรลักษณ์สองติ๊ด คือวันก๋านตี้ 8 กับวันก๋านตี้ 15 ส่วนวันปุ๊ดตี้ 9 อันเป๋นวันศีลนะ ก็จะยกเวลาหื้อตุ๊ลุงยองต้านชัยวัฒน์ ถ้าอาตมาจัดตึงสองคืนก็ลำบากเนาะ วันปุ๊ดตี้ 9 นะ ก็จะหื้อตุ๊ลุงเปิ้นแตน แต่อาตมาจะเข้ารายก๋าน บึดเมื่อคืน รายก๋าน ก็หื้อเณรลักษณ์เปิ้นพัก 2 อาทิตย์ เนื่องจากว่าสถานก๋ารณ์บ่เอื้อเนาะ ถ้าเณรลักษณ์มาก็เจเจก็จะมาตวย และเจเจก็เสี่ยง เป๋นกลุ่มเสี่ยง กลุ่มเสี่ยงเพราะว่าสถานก๋ารณ์ เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวา